చంద్రబాబు నాయుడు గారికి నమస్కారాలు. మాకన్నీ కవేల సెంటర్ మొత్తం మునిగిపోయింది సార్. చాలా అన్యాయంగా అయిపోయింది మాకంతా. బళ్ళు మునిగిపోయి, ఇల్లు మునిగిపోయి, సామాన్లన్నీ పోయినాయి. కానీ సచివాలయంలో వారంటీలు అందరూ మాకు సర్వే చేసామన్నారు. ఫస్ట్ చేసామన్నారు, రెండోసారి మీ ఇల్లు మునగలేదు అన్నారు. కవేల సెంటర్ మునిగిందో లేదో మీరు అందరికీ తెలుసు. కానీ మమ్మల్ని అన్యాయం చేయకండి, ఎవరు కూడా అందరికీ న్యాయం చేయండి. డబ్బులు చాలా మందికి పడలేదు. మా కింద ఫ్లోర్ మాది. సచివాలయంకి వెళ్తే ఒకళ్ళ సమాధానం సరి చెప్పట్లేదు. ఏంటి అని అంటే మీ సామాన్లన్నీ ఏమీ పోలేదు, మీ ఏరియా అంతా మునగలేదని రాసుకొని వచ్చారని చెప్తున్నారు. అది మీరే వచ్చి ఎంక్వైరీలు పంపిస్తారు, ఏం చేస్తారు మీరు ఎంక్వైరీ చేసి మాకు ఒక న్యాయం అనేది చెయ్యండి. మేము చాలా ఇబ్బందుల్లో ఉన్నాం, మొత్తం మునిగిపోయి పనులు లేక చాలా ఇది చేస్తున్నాం. మా ఇల్లు ములిగిందో లేదో మీరు చూసారు పైనుంచి, కవేళ ములిగిందో లేదనేది మీరు అర్థం చేసుకోండి. కొద్ది జనాల గురించి మీరు ఆలోచించుకోండి. ఏదైనా సరే మాకు అందరికీ ఒక న్యాయం అనేది కవేళ నుంచి తిరుగుతున్నారు మేడం. మేము సచివాలయానికి వారం రోజులు తిరుగుతున్నాం మేడం. ఫస్ట్ వెళ్తేనేమో మీ ఫోటోలు ఉన్నాయి, మీకు సర్వే అయింది అన్నీ చెప్పారు. మొన్న వెళ్ళి మేము పడలేదని, డబ్బులు బండికి పడ్డాయి, ఇంటికి పడలేదని, కింద ఫ్లోర్ మా షాపు ఇల్లు రెండు మునిగిపోయినాయి మేడం. మొత్తం చాలా నష్టపోయాం. ఎందుకు పడలేదు అని అడిగితే మీరు అసలు మీ ఇల్లే మునగలేదని చెప్పని సచివాలయంలో చెప్పండి. మాది టైలరింగ్ షాప్ మేడం. మొత్తం మునిగిపోయినాయి. అది ఫోటోలు తీసుకున్నారు, సర్వే చేశారు, అన్నీ చేశారు. చేసాక కూడా అవ్వలేదని అంటే మేము ఇంకెవరు చెప్పుకోవాలి మేడం? సచివాలయం ఫాల్టా, మా గవర్నమెంట్ ఫాల్టా ఏంటి? మేము ఎవరు చెప్పుకోవాలి ఇంక సమాధానం? అది మీకు తెలుసు. చంద్రబాబు నాయుడు గారు పైనుంచి మొత్తం చూశారు కవేళ నిండిందో లేదనేది. మేము ఎవరని చెప్పవసలు ఆయనకి తెలుసు కదా. మా కవేళ సెంటర్ మొత్తం కూడా ఒక న్యాయం అనేది అందరికీ చెయ్యండి మేడం. కవేళ సెంటర్లో 1% పడింది, 2% ఎవరికి పడలేదు మేడం. డబ్బులు చాలా ఇబ్బందులు పడుతున్నాం. అప్లికేషన్ ఇచ్చుకొని వస్తున్నాం సార్. లేదు మేడం, ఎక్కడైనా ప్రయత్నిద్దాం, ఒక రాయి వేద్దాం, వస్తే వచ్చింది, లేదండి ఇంకా ఇదని చెప్పి మేము లాస్ట్ అండ్ ఫైనల్ ఒక ఇదని వస్తున్నాం మేడం. మాకు కవేళ సెంటర్ మొత్తం చాలా అల్లకోలంగా ఉంది మేడం. కవేళ సెంటర్ కూడా అందరికీ న్యాయం చేయండి.